안녕하세요. 일전에 말씀드렸던 신개념 캠핑 카라반입니다. 먼저 더블 침대가 있고요. 2층 침대, 그리고 최초로 도입된 벽난로, 이거 역시 최초로 도입된 멍창, 물멍 때리는 멍창이 되겠습니다. 멍창. 그리고 여기 주방, 냉장고, 그리고 이 앞에 보이는 것이 거실창. 거실창 굉장히 크죠. 안에는 화장실과 역시 최초로 도입된 드레스룸이 되겠습니다. 드레스룸, 화장대, 화장실이 연결이 되어 있습니다. 대단히 감사합니다.